3. 커다란 수박 하나 자리 건너 퐁퐁퐁 퐁퐁퐁 퐁퐁퐁퐁 퐁퐁퐁 야 너 왜 친구 때리는데 친구 대압비면 학폭기에 신고한다 어? 단숨에 쪼개니 속이 보이네 사사사살인자 몇번 더 쪼개구에 연쇄살인자다 경찰 신고해야해 너도 나도 들고서 나를 곰곰으로 만들 생각이냐 우리 모두 하모니카 신나게 불어요 살려주세요 원장님 원장님 추정시각이 언젠가 이럴수가 그렇다면 살인도구는 무엇인가 밀진모자로 살인을 그렇다면 여기저는 누군거 같으냐 꼬마는 사람 꼬마는 사람 꼬마는 사람 꼬마는 사람 눈썹이 눈썹이 뭐 이게 내 눈썹이라는 증거이 있어 있냐고 이건 날 모함하는거야 이 사기꾼들 이 코는 절대 거짓말을 해서 그런게 아니야 난 결백해 내 눈썹이라는 증거를 가지고 와 거울을 보여줄까 이럴수가 배로 썸이잖아 당장 연행하도록 누굴요 누구긴 누구야 꼬마는 사람 감옥 갇혀버린 바보 눈사람 집에 가고 싶지 여기가 네 집이야 와, 너무 예쁘다 와, 신난다 파란 하늘, 파란 하늘 꿈이 드리우 푸른 언덕에 아기 용서야, 라식 아, 아, 아기 용서 안돼, 안돼 안돼 아기 용서야, 라식 아기 용서야, 라식 아기 용서야, 라식 지금 내 코가 작다고 놀리는 거야? 어? 이래봬도 내 코가 얼마나 높은데 내 코 무시하냐? 하얀 털옷을 입은 예쁜 날개고 어쭈 지금 여름인데 털어딥었다고 놀리는 거야? 폭염에 털어딥고 불구덩이에 처박힌 내 기분을 니들이 알아? 온몸이 땀벅막이야구 언제나 너를 바라보면서 그런 동정어리 눈으로 날 보지마 니가 생각하는 만큼 나 그렇게 불쌍한 놈 아니야 작은 소망 얘기하지 작은 소망? 노노노노노노노노 난 아주 큰 꿈을 가지고 있어 난 아주 그르지 큰 꼰돌이라고 어? 행복? 너만 행복하면 나냐? 난 이런게 행복이 아니야 빨리 이곳을 벗어날거야 지금 내가 말하는 곰이라고 협박하는거야? 협박하는거 너 그거 범죄다? 그딴 범죄 나에게 통하지 않아 너만 작은 꼬에 입을 맞추면 에이 퇴퇴퇴퇴퇴 퇴퇴퇴 수줍어 얼굴을 긁히는 예쁜 아기고 수줍은게 아니야 화난거라고 너도 집에 보내줘 수줍은 개미는 오늘도 열심히 일을 하네 개미는 언제나 열심히 일을 하네 야 개미 그렇게 열심히 일해서 뭐하냐 노는 게 훨씬 좋은데 바보 야 내 말 무시하냐 그래 열심히 일이나 해라 개미는 아무 말도 하지 않지만 땀을 뻘뻘 흘리면서 내일 내일은 살기 위해서 열심히 일하네 배짱이 녀석 그렇게 탱탱 놀다가 분명 겨울에 굶어 죽을거야 두고 봐 한치 앞도 모르는 험한 이 세상 개미도 배짱이도 알 수 없지만 그렇지만 오늘도 행복하다네 아 그래도 일 안해서 좋다 야 이 멍청아 지금 일이 중요하냐 어휴 답답해 진짜 야 구독하면 안생님 돼 고짓말 진짜 생긴다니까 고짓말 진짜 생긴다니까 고짓말 언제가 안생길거야 구독 좋아요